我以所修文法诸资粮，为利众生大觉成。诸佛正法贤圣三宝尊，从今直至菩提永归依。我以所修文法诸资粮，为利有情故愿大觉成。诸佛正法贤圣三宝尊，从今直至菩提永归依。我以所修文法诸资粮，为利有情故愿大觉成。다 전화도 참아로게 선로 땅거리 당가라도 남바 산제바 임베 차네 교황 하면 여버지다 교와 치면 여버지 이치 제기 여버지야 대인도 단에 가라도 교와 통마 매반에다 대파도 교와 참 해버지랑 해야지 대인다 교와 ngaji 교와 레레 렘베 간이야 마레레 요아리 대인도 단에 신제 탐 제지드네 랑게 마케요아리 신제 레레게 되네 랑게 마 처음에봐 제바 근데 막엔도 되는 하나 신도네 진초와 원다 되대 대인도 제대로 진진지 막엔 태남 라야 진지 섭고고요리 진섭이야지 보고 다 되게 진제 편도저 제바에는 연복하게 해야 말이 다 가르고고요리서나 막엔 신진도도 대원 되고요리 대외 주 교와 도신겨 말이 동행 되고요 말이 동행을 주 디반 매개와라 ngāngiñ yukuyāri, tēndu tāne mākēn sēnchē tērā tāṁ chē, dhyāvādā tēnā chē mārō dhyāmbar chūrchē, mākēn sēnchē tērā tāṁ chē, dungādā tēnā chē mārō chāvar chūrchē ñāmbā chē. Tā tēyā dhyāvādā tēnā ñāmbā tā, dungādā tēnā ñāmbā tsaṁ chē khāyā michīmbā, sēnchē tāṁ chē dhyāvādā tēmbā thāgī chāvō ñāmbā tā, dungādā chāvā thāgī chāvō ñāmbē sāpya sāmbati chē gu. 다 합의 삼벌집에 참 되네 신진 대다 탐지 대화랑 고야다 동안에도 누바티 라라소소로 누게서나 한다 신진 탐지 파르샤네 신진 가시야 되네 배 대화랑 고야다 동안에도 누방 라라소로 요아마리 니라 다좀바다 사tumbol은 배 정주선바 두두게야 신진 니체베 된제바마도 신진 타다고 된제베 누바 요아마리 다 신진 타 예배 된체야가 누버디 술라 유나 란다메바 양다바 조베 상제를 요아리 란다메바 양다바 조베 상제라 구이윤데 천성부 손주자니다 베지성부 제주 송구윤데 소양야나 주주 두 이시근 주버지기 시제여와 탐지 지저도 지누바 아니 첨바다 저와 어다드네베 칠레 토바메바 다 되네게 되네 윤데 타 예바다 덴바리 대야다 대답이 연전 타 예바다 덴베 산지주 고봉댕에 막연선제 탐지주도 토바 제국군도 다 대체도 되네 다 내베게 대바침비 추냠래 제기 삼바더버 제기 상로 텐데지 당고야리 대야다 다 다른 하나도 된 좀야 대 어데네 결혼 된제 점체 보란 되네 베게 다자고 좀 샤자 투베 되네 베게 소로게 되네 권전도 지다와신도 냠솔라 대간나야 장고 추주제부 송가바 침비 투주주 장주 남제 선발래야 냠렘베 칠침바 제능원에 다네게베 또버 줄을 통 어다 도스 총대요리 대야다 안에 공고마 현들 대시네 한 공기 추된데 자네 한 다리 추된데라 합드네 버제네 말아서 좀바데 대연도 다네다 공기 추된 되려야 저라도베 추된 제버대야 오종 삼베 아니 지수 열한제 선제 탐제 당일 합대하게 선제 탐제 대화다 덴바다 선제 탐제 동안에 더와다 지든지 감 탐제래야 내무 투자라서 된데 미용하다 선제 남 아니베게 대가 제주벨라 론주야 용하게 치도 되네 소화하고 또 된데 제바이나 저랑 돌아야 겨와 용거리 면한 따발라 때네 시발라에 때서 빙게리 하나도 전불리 지속은 나는 요하러 봐 대연도 다네 하나도 그 면한 잡나 슉침부지 폐마도 나야 때서지 펜토그리 대연다 하나도 대화 요하래 신지지 지승기 렐라 때네 안에다 로하게 대두도 용원대 요하래 대연도 면한 잡나 제바 용거리 알레 된지 주시나
很高兴今天能够来到这个地方，看到大家。我想在座的大概都是佛教徒啊。身为一个佛教徒，我想我们在心中一定应该要存着这种前后世的概念。也就是说，所谓的前后世，它是一定存在的。这个呢，我们一定要放在心中，并且对它加以深信。多生多劫以来，我们就一直在这个轮回当中不断的流转着，而每一次的流转都代表每一次的受生，而每一次的受生代表着什么呢？代表说我们都会有一个母亲。所以说，在这么无数的受生过程当中，我们已经遭遇了不同母亲的爱护来帮助我们，就是说这都是我们曾经遭遇的。而就如同今世的母亲一般，我们曾经遭遇过的这些母亲一定也是对我们施予大恩，我们是难以回报他们的。但尽管难以回报，我们还是应该要有所作为，我们还是应该尽心尽力的尽自己的全力去报答他们。那应该怎么报答他们呢？如果说只是在衣食上面让他们能够安乐、能够温饱的话，其实这并不够的。为什么呢？因为这种报答、这种报恩的方法，它并不坚固，总有一天还是会损坏的。这些友情，如同母亲的这些友情，他们很希望安乐，可是他们却不知道用什么方法得到安乐。他们不希望感受到任何的痛苦，可是因为他们愚痴的缘故，所以说呢，所做的只有让自己更加的痛苦而已。所以说，他们不知道方法，不知道如何让自己离苦得乐。这个呢，就是我们应该帮助他们的。从这个上面帮助他们，心中要去想说，如果这一切友情如同母亲的一般，这些友情呢，他们要是都能够具足安乐，那该有多好啊！再进一步想说，如果他们能够都远离痛苦的话，那又该有多好啊！接下来你要想说，不仅仅是要这样子想而已，我应该将它承担下来。要想说，以我的力量，以我自己的力量，我要帮助他们，我要真正实现，做到让这些乳母有情真正的离苦得乐，要发起这样子一个殊胜的增上益乐。接下来可以再想一想，我有了这颗心，但是我有这个能力吗？仔细想一想，可能没有办法。就所有的友情来讲，先撇开不说，就一个友情，我们也帮助不了他，乃至于一个友情。而不仅仅是我而已，像声闻、独觉这些圣者，乃至于说阿罗汉，他们也没有办法全面的利益到所有的友情。那在这世上，是谁能够真的帮助到这些友情，让他们真正的离苦得乐呢？也唯有佛陀了。从佛陀来讲，他的身是具足32相80随行好，而他的语呢，也是具足60之韵的音语，而且呢，能在刹那之间用一句话就回答了所有众生的疑难，然后满足了所有众生心中的愿望。而就义来说，也能在刹那之间对于一切法都同时的观现、关照，同时的了解一切法。这是佛陀，他是一个能够在事业上面任运的饶益有情，如此的一个殊胜的普特伽罗，这样子一个殊胜的果位，才是我们应该要得到的。也唯有得到这样子一个殊胜的果位，我们才能够真正的去利益到所有的有情。所以说我衷心的希望大家在心中呢，能够升起这样子一颗广大殊胜的心，以这颗心去利益众生，圆着众生，带着这颗心去做每天的事情。今天大家都能够聚在一起，大家都是弟子的师父。那师父在示寂之前，肯定有告诉我们许多的教戒。未来呢，都希望大家能够依循着这个教戒，努力的坚持下去，做好一个佛弟子。
如同如同师父一样，他是跟随宗大师的中风，一直传承保持下来的一位行者，他是如此毕生的坚持者。而今天师父逝疾了，那我们也将他就是市集之后呢，那我们为了纪念师父，我们建立了一个宝塔。今天大家有幸呢能够见到这个宝塔，应该要好好的发愿，如同刚刚所说的，心里面缘念着一切有情，并且衷心的、至心的去祈求说，希望一切的有情都能够远离烦恼，远离痛苦，而真实的得到所有的利益、所有的安乐。希望大家能够在宝塔前呢，衷心的、好好的做一个发愿。那如果能够这样发愿的话，不仅仅自己能够得到利益，借由这个发愿的力量，也乃至于说可以让整个社会，甚至整个世界都能够得到利益的。今天大家聚在一起，这种力量是很不同的。如果说只是你自己一个人发愿的话，那可能力量没有那么巨大。但是今天大家齐聚在一起，这凝聚起来的力量，大家共同用一颗至诚恳切的心来发愿的话，那力量是非常的不可思议的。哦呀，他天天俺从开始这个龙就定给，他去在芒果天的些个店的车上就年long要嘛的没芒果两个月的过来用过的吧，他就当他从开始这个对应。他就当年说明拉玛了大街结果呀，拉面拉玛了大街结果呀，送要的。人的人呢，吃上做的那俺了，去选那北京这个月的说这个要的，看一生呢，看他们可能你们做别干了呀，叫我一心努不给看不难不的，你来就路边吃不的，来就路边生的，路边看见那呢开车就吃个要的，难怪呢，看吃上可能给俺了别阿家的呀送的，现在给。估计全部能给，俺们按这些用呢，老人劳动全部到我街上，小不叫俺去批的，就那天天个钱呢，他吃上做俺别那么青年的点吧，我这钱呢呀，这个这个，他俺吃上做什么，女的点吧，银吧的，他的推荐的了呀，吃上做开什么钱呢？总把印度在呢，你看他把了台北有的吧，两个中国把全部了台北有吧。点把下家土把了，台北有被媒介银把第一节接触个要的，天天看呢，那个中华什么都做弄的嘛，中给人，家长做个别中华什么个弄的，开全部几次呢，然后今年，推荐的对呢，他给老地方那些俺那做，才起码3年的，开全部双子，才起码眼霜都没动啊，连着国防偷呀给，这话全部加用过的。在下面要为大家传一些咒语，就是大家手上的一些咒语，那要为大家传咒。那因为其实今天时间也不是很多，所以说就不会花太多的时间来帮大家传法说法。那就传咒这件事情来说呢，是会产生一个师弟间的关系的，就是应该说师徒间的关系吧。那要产生师徒关系之前，经论上都有说到，上师要观察弟子是否具相，同样的弟子呢，也要观察上师是否具相。这个呢是很重要的一点。那就你们观察我的这个方向来说呢，你们可以就是说可以这么想吧，我是常师父的老师阿舍里，怎么说呢？在师父受比丘戒的时候，那时候他是在法王座下受持这个比丘戒的，法王达赖喇嘛作为他的亲教师，而当时呢，我则是作为轨范师，而在这当中就是一个比较重要的地位，也因此他就视我为老师。那见到我的时候呢，总是亲切的会叫我一声阿舍里。我跟师父之间呢是有着如此的师徒关系的，所以说，就如同你们对于师父有信心一样，那你们也可以以这种师徒的关系呢来看待我。那这就弟子观察上师的部分，而就
上师观察弟子的部分来讲呢，我想你们应该也都是具象了，因为今天我看到大家如此慎重的来到这个地方齐聚一堂，大家的心呢都非常踊跃。那聚在这个地方，我相信在座的各位都是师父的弟子，对于师父都是有着强烈的信心的。同时，对于整个佛教、佛陀，乃至于说宗大师、师父，都是非常虔诚的佛弟子。就此呢，我想大家都应该是一个巨量的弟子，我想那应该都已经够资格了。所以说，待会呢，我会为大家传咒。我想这些咒对大家来说非常重要，因为就后世来说，它能好好的持诵的话，能够让我们不堕入恶趣，并且升往善趣。所以希望大家能够好好的祈求，并且持诵。다 롱 담보티 알아도 뜸베 담보 뜸바 샤자 토베 창아가 롱데 뚱기 아티 오 무니 마 무나여 소아세 오 무니 마 무니세 전부 매버려